เป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นน้อง เป๋นลูก เป๋นเต้า เป๋นตุ๊เจ้าพนาย เป๋นครูบาอาจ๋ารย์ หรือเป๋นอะหยังก็ต๋าม อย่างตี้เปิ้นบอกไว้ว่าเฮาอยู่ในโลกนี้ อันโลกเรานี้เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษา ต่างร่ายรำทำทีท่าตามบทลีลาของบทละคร บางครั้งก็เศร้า บางคราวก็สุข บางทีก็ทุกข์ หัวอกสะท้อน มีรัก มีร้าง มีจาก มีจร พอจบละครชีวิตก็ลา ตี้เปิ้นต๋ายจากเฮาไปหมดลมหายใจ๋นั้น บทบาทชีวิตของเปิ้นหมดลง จบลง พญามัจจุราช หรือธรรมชาติก็หื้อเข้าโลงเข้าล่องไป เฮาต้านตังหลายตี้ยังมีลมหายใจ๋ บ่ว่าจะเป๋นตุ๊เจ้าพนาย เป๋นใผก็ต๋าม ก็ต้องทำหน้าตี้ของเฮา แสดงบทบาทของเฮาไปหื้อดีตี้สุด จ๋นกว่าจะหมดบทบาทหน้าตี้ ผู้กำกับเปิ้นก็จะสั่งก๋านหื้อปิ๊กเข้าหลังฉาก หลังโฮง หรือเข้าโลงศพไป ดังนั้นฝากหื้อญาติโยมตังหลายเน่อ พยายามสร้างกุศลผลบุญ คุณงามความดีหื้อนักตี้สุด เป๋นก๋านสะสมบุญของเฮา ซึ่งบุญนี้ก็หนุนส่งนำหื้อเฮามีความสุขใจ๋สุขก๋าย ฮู้ได้เฉพาะตน เฮาทำอันใดลงไป บ่มีใผฮู้เต้าเฮา ตั๋วเก่าเฮานี่แหละฮู้ ดีชั่ว หรือทำอะหยังต่างๆ ก็อยู่ตี้ตั๋วเฮา จะดีบ่ดีอยู่ตี้ตั๋วเฮา ผู้อื่น แม้แต่อาตมาภาพ ตุ๊ลุง หรือครูบาอาจ๋ารย์ แล้วก็ตลอดจ๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็เป๋นผู้ชี้แนะบอกตาง ส่วนตั๋วเฮาเป๋นผู้เดินตาง เปิ้นบอกหื้อ จะไปกรุงเทพฯ ไปตางนี้เน่อ เฮาจะไปตางนี้ก็ได้ มันไปได้หลายตาง แต่เส้นตางไหนตี้จะเถิงรวดเร็วและปลอดภัย เหมือนก๋านดำเนินชีวิตของเฮา เฮาดำเนินชีวิตของเฮา เฮาเลือกตางเดินของเฮา ก็ต้องเป๋นไปต๋ามนั้น ดังนั้นฝากไว้กับสาธุชนญาติโยมตังหลายเน่อ ก็ขอเจริญปอนต้อนรับแม่อุ๊ยน้องแฮกเกอร์ ก่ำลังเข้ามากราบไหว้สา สาธุเจ้าก็สาธุเน่อ หลายๆ วันนี้เข้ามาน้อยเดียวอยู่ สองสามคน ก็ถ้าจะลุกขวายก็เวลามันเย็น อากาศเย็น อย่าเห็นแก่ เปิ้นฮ้องว่า มักอ้างคนขี้คร้านนะ อ้างหนาว อ้างฮ้อน อ้างมืด อ้างค่ำ อ้างฝนตก อ้างแดดออก อ้างบ่ได้ อย่างตุ๊ลุง เถิงเวลาตี 4 ตี 4 ป๋าย ก็ต้องลุก ยกเว้นว่าร่างกายเฮาบ่ไหว อันนั้นก็บ่ฝ่าฝืน ถ้าลุกได้ ตื่นได้ เถิงเวลาต้องลุก ถามว่ามันก็กู้คนมันก็เหมือนเดียวกั๋น แก่ด้วยภาระหน้าตี้ตี้จะต้องรับต้องทำ ถ้าคนบ่ฮู้จักรับผิดชอบหน้าตี้ บ่ว่าจะเป๋นใผ เป๋นป้อบ้านแม่บ้าน หรือว่าจะเป๋นใผผู้นำใดก็ต๋าม ถ้าบ่ฮู้จักหน้าตี้ ละเลยหน้าตี้ ก็จะทำหื้อก๋านบริหารงานต่างๆ ของเฮาขาดตกบกพร่องไป สุดท้ายความสำริดสำเร็จมันก็จะบ่เกิดขึ้นเน่อ ฝากไว้กับทุกท่านตวย ลุกเน่อ เตือนครั้งตี้สอง เวลาขณะนี้ 6 โมง 16 17 นาทีแล้วนะ ตุ๊เจ้าอู้แป๊บๆ มันก็ไปนะ มันบ่ใจ้ว่าย้าง เดี๋ยวย้างหื้อตุ๊ลุงอู้ก่อน เดี๋ยวถ้าตุ๊ลุงเตศน์ก็เริ่ม เปิ้นว่า เปิ้นก็ไปของเปิ้นเรื่อยๆ เน่อ เจริญปอนต้อนรับปี้อ้ายฟ้ารุ่งจงเจริญ วันนี้ไปกาดไหนพ่องบ่ฮู้เนาะ ถ้าจะตั้งของตั้งครัวอยู่ยามเจ๊า ก็ขอหื้อกะแม่นขายหมานเน่อ เอาละ ก็เดี๋ยวเฮาก้อยมาอู้กั๋น ปะสาหน้าไมค์ ดังตี้ได้ปฏิบัติกั๋นมาต๊ายรายก๋าน ประมาณ 4-5 นาที ก็จะได้เปิดหน้าไมค์ เปิดสายหน้าไมค์ อู้เอ่ยอู้จ๋ากั๋น ช่วงนี้ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน ก็เข้ามาเถิงพระธรรมเตสนาสุวรรณพรหมา ตี้ได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลาย จบไปแล้วสามผูก ถวายความเคารพเน่อ ป้อเลี้ยงตังประสัง ต้านเจ้าอาจ๋ารย์พระครูปลัดทนง ชยาภรโณ นักเทศน์ฝีปากเอกของประเทศไทย กราบถวายความเคารพไหว้สากั๋นนะครับเน่อ ตังปู๊นเปิ้นฟังกั๋น ฮับชมฮับฟังกั๋นชัดเจนดี ก็เข้ามาส่อง มาหื้อกำลังใจ๋ กราบถวายก๋านต้อนฮับโดยต้านตุ๊ปี้ปลัดทนง เรื่องราวของสุวรรณพรหมา สุวรรณพรหมาผูกตี้สามจบลงไป มาเถิงต๋อนตี้ป้อเศรษฐีได้นำเอาลูกสาวไปป่อยตี้ก๋างป่า เพราะว่าเกิดความระแวงสงสัย ซึ่งลูกสาวมีสองคนคือสุจดา แล้วก็น้องได้ปฏิบัติตนปฏิบัติเฉพาะอำมาลา เป๋นลูกสาวตี้ดี แต่คงจะเป๋นด้วยบุพกรรมของเปิ้น ตี้จะต้องผจญกรรม ป้อเอาอำมาลาไปป่อย แล้วก็ปิ๊กหวนปิ๊กป่อยอำมาลาอยู่ป่าคนเดียว จ๋นค่ำจ๋นมืดมา อำมาลาบ่ฮู้จะเยียะจาใด ก็เดินโซซัดโซเซไปต๋ามในป่าหั้นน่ะ ลองหลับต๋านึกผ่อเนาะ คนเฮาไปหลงป่า บ่ฮู้ตางจะออก จ๋นกระทั่งเดินไปเตียวไป ไปสู่ตี้ต้นไม้ ไม้ไฮ ความไทยฮ้องไม้ต้นอะหยังก็ กำเมืองเฮาฮ้องต้นไม้ไฮ กำไทยไม้ไรคำ ของเฮานี่กำไม้ไฮ ต้นใหญ่ต้นหลวง ก็ไปฮักไปจอดไปยั้งตี้หั้น ณ ตี้ต้นไม้ไฮคำนั้น ก็มีกับแก้ ถ้ากำเมืองเฮาก็คือตกโต กับแก้หรือตกโต ก็ ไอ้นี่เข้ามาใหม่ ยายเหลิน ยายหลัน ยายเพลิน ต๋าบ่ค่อยดี ยายเพลิน เพื่อนเกษตร ขอเจริญปอนเน่อ กับแก้หรือตุ๊กแกหรือตกโต อยู่ตี้หั้น ตกโตตั๋วนี้ หรือกับแก้ตั๋วนี้มาจากไหน เปิ้นบอกว่าเมื่อก่อน ตกโตตั๋วเนี้ย เป๋นตุ๊เจ้า บ่ใจ้ตุ๊ลุงนี่เน่อ หรือบ่ใจ้ต้านอาจ๋ารย์ทนงเน่อ บ่ใจ้ต้านพระครูปลัดทนง แต่ตุ๊เจ้าต๋นก่อนปู๊นนะ เฮาเกิดบ่ตัน ตุ๊เจ้าตั๋วนี้หนีวัฏสงสาร ก็มาบวชบำเพ็ญอย่างครูบาอาจ๋ารย์ตังหลายเนี่ย มีอยู่วันนึ่งไปป่า ไปหันใส่ไม้ไฮ ต้นไม้ไฮคำ ไม้ไฮ บ่ใจ้ไม้ไฮคำ ต้นไม้ไฮใหญ่ ไม้ไฮหลวง กึ๊ดใจ๋ได้ โอ้ เสา เสา ลูกหลานบ่าเดี่ยวถ้าบ่ฮู้จักอะไรเป๋นเสา เป๋นเส้าเหรอ บ่ใจ้เส้านะ เสาตี้เปิ้นเอาตี๋มีดตี๋น่ะ แต่ก่อนนี่มันมีไดร์เป่าลมเป่าหยังบ่าเดี่ยว ต้องแป๋ง ดัดแป๋ง เปิ้นจะดึงเสา เวลาดึงเข้าดึงออกลมมันจะเป่าโผ่ โผ่ อย่างตี้เปิ้นตี๋มีดตี๋หยังน่ะ ก่อนบ่ใจ้เหมือนอันมาเสียบปลั๊กเป่าพึ่งพึ่ง เหมือนเปิ้นเอาอันทองเอาหยังบ่าเดี่ยวบ่ใจ้ ต้องใจ๊เสา ดึงขึ้นดึงลง ดึงขึ้นดึงลง อย่างนามวัดปันเสาน่ะ บ่ใจ้ปันเสานะ ปันเสา เสาเปิ้นเอามาเป่าไฟ ก็ใค่ได้ไม้ต้นเนี่ยมาแป๋ง ปิ๊กไปแผววัดดำเนินนานอย่างสักกำ เปียธิโรคาเบียดเบียน ต๋าย โดยจิตใจ๋ตี้มุ่งมั่นนะ ไปติดกับต้นไม้ไฮ ก็เลยไปเกิดเป๋นตกโต เฝ้าต้นไม้ไฮ แล้วก็ได้หันอากัปกิริยาของอำมาลา ไห้หอนบ่อนตุ๊กอยู่ตี้เก๊าไม้ไฮ ก็เลยอู้ หรือว่าตกโตตั๋วเนี้ยก็เลยอู้เป๋นภาษาคน บอกหื้ออำมาลาว่า นางเหย บ่ถ้าไห้ บ่ถ้าฮ้องอะ ป้อเปิ้นเอาเธอมาป่อย แล้วเปิ้นก็หนีปิ๊กปู๊นละ บ่ถ้าไห้ถ้าฮ้องหยังเน่อ มันมีจะเป๋นกรรมวิบาก อยู่ตางนี้ก็ได้ ปฏิบัติไปเต๊อะ อยู่ตางนี้ก็ได้ บ่เมินก็คงจะป๊นวิบากกรรมไป และ ณ ตี้นั้น ในตี้นั้น ใก้ต้นไม้ไฮคำก็มีนางยักษ์ต๋นนึ่ง ก็ได้กลิ่นมนุษย์ หรือว่ากลิ่นคนเนี่ย สาบมาอ่อยอ่อย ซึ่งก็เปิ้นตึงจะฮู้ของเปิ้นด้วยสัญชาตญาณเนาะ ของกิ๋นอันมักของเปิ้นน่ะ ได้ยินกลิ่น ได้ดม ได้สาบกลิ่น ก็ฮู้ว่า แถวๆ นี้คงจะมีมนุษย์ หรือว่าคงจะมีใผมาอยู่ตี้นี่ ก็ก้อยๆ ตรวจตราผ่อไป ก็ไปหันใส่อันอำรา ไปหันใส่อำราหั้น พอฮู้ว่าเป๋นอำคน ก็เลยกลับก๋ายแถลงเปรตใหม่ แถลงเปรต แป๋งร่างนะ แถลงเปรตก็คือแป๋งร่าง แป๋งร่างเป๋นคนตี้จะเข้ามาหลอกล่อตี้อันอำราอยู่หั้น ได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาหมดลงตะวา วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของสุวรรณพรหมาจักเป๋นจาใด เจิญสาธุชนญาติโยมติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมาในผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับมาแถมแล้วเล่า ผูกถ้วนตี้สี่เน่อเจ้า ต๋อนตี้นึ่งเล่า ขอเจิญศรัทธา ตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นั้นเจ้ากับแก่นั้นเล่า อันอยู่เฝ้ากวางไม้ กั๋นนางบาปใบ้หนีไป ก็จะไขโอกาสซึ่งนางอำรา ว่าดูรา นางบุญนาเหย นาไท้เฮาจักบอกไว้ปันเจ้าว่าอันเยียะเท่านี้นา บ่ใจ้คนธรรมดาสักหยาด มันเป๋นเจื๊อจ้าดพรายผี อยู่ดงรีป่าไม้ ใจ๋ถอยไร้กาหยาบ ใคร่กั๋นกาบกิ๋นเจ้า แสงลมเล้านางไป หากใจ๋ไหวหลิ่งลู่ ตวยไปสู่จอมมัน เตียงดับขันมวยม้าง ในป่ากว้างดงนา ตี้นั้นนางอำราหน่อน้อย ได้ยินถ้อยปันหมาย แห่งกับแก่ลายป่าไม้ จึงยอมือไหว้นมัสการ แล้วไขขานกล่าวถ้อยว่า ข้าม่อนน้อยบ่ลืมกุณ อันได้เกื้อหนุนกล่าวจี๊ หื้อปันตี้ตาง หื้อป๊นตี้ตางต๋าย กับแก่ลายป่าไม้ ยังกล่าวไว้เป๋นหน ยังกล่าวกำไว้เป๋นหนว่า จีวิตตนเสียดาย เจ้ากลัวต๋ายแล้วไส้ จุ่งขึ้นมาอยู่แง่ไม้ไฮคำ นางบุญนำบ่จะรีบบ่ายหน้าขึ้นสู่ยังตี้อยู่ปายบนก็มีหั้นแลนา ตัสมิงคะเน ในขณะนั้นโสด เยียะเฒ่าโหดพรายเผต ก็เอาเปตเป๋นจาย ตุ้มผ้าลายมาหา ผ่อไปมาลืมเล่า ตัดตี้เก่าหลายหน เตียวเวียนวนไขว้จอด บ่หันนางยอดอำรา มันฮู้ขี้หยา มันหากฮู้ขี้หยาแล้วเล่า ว่านางหน่อเนานั้นไส้ อยู่ตี้ขวงไม้ แต่ตาเตียงแต่อันกับแก่เอาลี้ไว้เสียตี้ปายบน ว่ากั๋นมันวนไขว้จอด บ่ฮู้รอดหันใด จิ่งแสงจาไขกล่าวถ้อย ถามกับแก้น้อยตั๋วนั้นไส้ว่า ดูรา เจ้ากับแก่ป่าไม้ดงตัน เจ้ายังหันนารีลักขณาดีใจ๊จา อันอยู่ท่ารอรา หรือไกลกล้าหลีกลี้ หนีไปตี้อันไกล ขอจะใค่บอกกล่าวหื้อฮู้ข่าวต๋ามมี กับแก่ดงรีป่าเซา จิ่งบอกเล่าไขปัน ว่าข้าบ่หันบ่ฮู้ อย่ามาอู้จะถาม เฮามีศีลงามบ่ละ เฮาเป๋นพระจ๋ำศีล เป๋นอาจิณกึ๊ดฮอด บ่ละตอดภาวนา เผตบาปหนาดงดำ ได้ยินกำจ๋าไข มันมีใจ๋โขดกล้า ฮ้องเอิ้นด่ากับแก่ว่า มึงบ่หันแต๊ดังอั้น กูหากฮู้สันหันใส ว่ามึงเอานางไปลี้ซ่อนอยู่ในบ่อนขวางไม้ มึงนิสัยมุสา เป๋นลูกตถาเปล่าจ้อย ศีลบ่ห้อยกับตั๋ว เป๋นปาราชิกอ้ายหัวปุดขาด บ่มีโอกาสมาเกิดเอาก๋ำเนิดในมนุษย์สานั้นแลนา ตี้นั้นเจ้ากับแก่ก็กล่าวแก่กำไปว่า ดูราอี่ ผีเผตดงไพรป่าไม้ เฮานิสัยมาเกิดเป๋นลูกศิษย์เลิศพระเจ้า อันเป๋นครูเก๊าแก่โลกโลกา หันสัตต๋าใหญ่น้อยได้ต่ำก้อยหมองดาย หรือจักต๋ายความนา เฮาบ่จะพ่ายโผด บ่หื้อได้ต๋ายมวยหมอมวยม้างแลนาง ตี้นั้นญาผีพรายบาปใบ้ ยินโขดไหม้เหลือแฮง ส่องต๋าแดงดังเลือด ฮ้องมาฮ้อง ร้องไห้เดือดไปมา แล้วไกลกล้ากลับก๋ายเป๋นเสือลายโคร่งเฒ่า ตั๋วใหญ่เต้าจ๊างสาน มันโงนหงานแล่นเล่นวิดวิ่งเต้นเข้าใส่ ขึ้นต้นไม้ใหญ่ไฮคำ เถิงก๋างลำง่าไม้ เจ้าหน่อไท้กับแก่ หันเสือแก่ตั๋วใหญ่ ก็เยี่ยวเข้าใส่ต๋าเสือ ต๋ามันบอดบ่เหลือสองข้าง ตกลงล่างบัดเดี่ยว มันรีบเร็วกลับก๋ายเป๋นดินทรายฝุ่นหญ้า หายเข้าป่าดงขวาง เลยบ่ได้กิ๋นนางหนอดเนา ก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลุนและรุ่ง อาทิตย์ปุ้งแจ้งส่องไปต๋ามจ้องโลกา เจ้ากับแก่ก็จะบอกเล่าเซิ่งนางหนอเนาอำมารา ว่าบัดนี้นาแจ้งแล้ว นางหนอแก้วจุ่งลงสู่ยังตี้อยู่ปื้นดิน เปื้อหากิ๋นเลี้ยงต๊องต๋ามแห่งห้องดงรี นางบุญมีหนอน้อย จึงกล่าวถ้อยจะไขว่า กั๋นข้าลงไปยังกลัว ผีเผตตั๋วบาปใบ้ จักมาไล่กาบกว้าเอาตั๋วข้าไปกิ๋น ข้าบ่ยินจักฮู้ เจ้ากับแก่จึงอู้จะไขว่า ข้าจักไปส่งเจ้า จุ่งไต่เต้าเร็วปาน อย่ากลัวมันมาป่อง แล้วขาตังสองหนอไท้ก็ลงต้นไม้เร็วไว นางก็ไปแสวงหามูลผลาลูกไม้ มีบ่ไรดงตาล แล้วแบ่งกิ๋นกั๋นอิ่มต๊อง บ่ขุ่นข้องเคืองกาด นางอำมาราน้อยนาฏก็โอกาสไขกำ ซึ่งเจ้าขุนธรรมกับแก่ว่า ขอขุนนาแผ่อินโด มีมุตุต่อข้า ส่งไหว้นาคืนสู่ยังตี้อยู่เมืองคนพ่องเต๊อะ ตี้นั้นเจ้ากับแก่ก็กล่าวแก่นางนาฏว่า ข้าบ่อาจกล้าพรากหนีเสียจากข่วงไม้ ย้อนกรรมแต่ไท้มา จาติก่อนมาไล่ซ่อนตวยตัน จึงได้ผันปามาสู่ยังตี้อยู่ดงนา นางอำมาราหน่อน้อย จึงกล่าวถ้อยจะถามว่ากรรมสั่งต๋ามติดต่ออยู่ในห้อง ติดข้องอยู่ในห้องดงไพร ขอจะไขกล่าวอู้หื้อข้าฮู้ต๋ามพรายแด่เต๊อะ ตี้นั้นเจ้ากับแก่ดงไพร ก็จะไขโอกาสว่าหลายจาติหน่อเดิมมา ข้านี้นาเป๋นพระศีลบ่ละฮักษา มีตัณหามากกว้าง ได้ฮับจ้างตี๋มีดพร้า ตั้งเครื่องงาสรรพก๋าน บ่เมินนานหลายปี๋ สูบเสาดีนั้นเล่า ค่ำค่าเก่าลุปัง อนิจจัง บ่เตี้ยงฮู้ความเอี่ยงไปมา สูบเสานั้นนาก็มาแตกม้าง อยากจักสร้างแป๋งใหม่ กึ๊ดใจ๋ใคว่ดงตัน จึงพายผันเข้าป่า แอ่วสอดลาหาไม้ ก็มาปะใส่ไม้ไห้คำ ใหญ่หนาน้ำมากกว้าง อยากได้มาสร้างปลูกแป๋ง สูบเสาแห่งไว้ใจ๊ บ่ห่อนได้ดังหมาย ก็บำวายเสียก่อน จิตนั้นซ่อนติดคำ ยังไม้ไห้คำบ่เหือด จึงมาเกิดเป๋นเปรตอยู่ในเขตดงนา เหตุนั้นนาตั๋วข้าบ่อาจไหว้นาไปไหน อยู่ดงไพรกวางไม้ นางนาฏไท้อำมารา จึงไกล้กล้าคืนสู่ยังตี้อยู่เมืองคน ดันไพรสนป่าไม้ กั๋นสมใฝ่อ้างคะนิงไม้ ขอนางได้ผายโผดข้า อย่าได้จ๊าปอสอง หื้อตันตุงเหล็กตุงตอง ผายแผ่มาหื้อแก่ตั๋วเฮา หื้อวิบากเบาป๊นจากตางตุ๊กข์ยากเคืองขี นางบุญมีหนอดเนา จักไต่เต้าผายผัน ดันดงตันป่ากว้าง มีแต่จ๊างเสือหมีราชสีห์ ราชสีห์แลดสู่อันตราย มีอยู่หนานำหนา อันว่าภัยยานั้นไส้ เจ้าอย่าได้ผ่านญาณ หรือสะต้านกลัวต๋าย เฮานี้หมายว่ามียา อันอินตาสร้างไว้ แจกเสียงไขว้เตวดา หลายวาสาขวบเข้า เตวดาเจ้าบุญผาย ฮู้กฎหมายหลายหลาก จีวิตพรากเสียต๋น ลงสู่เมืองคนโลกใต้ เอายานี้ใซ้ปั๋นเฮา มีก้าบ่เบา ใจ๋ จ๊านางหน่อลาจักคืนสู่ยังตี้อยู่เมืองคน ดันไพรสนป่าไม้ เฮานี้ใซ้ขุนนาง จักเอายาปั๋นหื้อเจ้ากั๋นนางไต่เต้าผันผาย หันคนและสัตว์ต๋ายพรากหน้านางนอดลา บุญหนาจุ่งเอายาปากนี้ หยอดใส่ตี้ปากมัน หากมันผันคืนมา จักเป๋นกุณแก่เฮาราไปนา บ่ต่ำจ๊าเครื่องขี่ นางบุญมีนอดเนา จักไต่เต้าคืนสู่ยังตี้อยู่มนุษย์สา สัพพะภัยยาใหญ่น้อย จุ่งกลาดกล้อยหนีหาย สุขสบายเตี้ยงเต๊า ตุ๊กค่ำเจ๊าเจยบาน หมั่นหื้อตานยังตุงเหล็กตุงตอง ตุงเหล็กตุงตอง ตังเข้าของสะรำ อุทิศพร่ำมหา ต๋นเฮาราหื้อได้ป๊นตุ๊กข์ไหม้จากเหตุ อันเป๋นเผตดงตันพ่องเต๊อะ ตี้นั้นนางอำมารา นาไทย ก็มาย่อมือไหว้น้อมสา ไขขีญาบอกเล่าว่ากั๋นข้าเจ้าไปดี แม้นบุญมีไปนากั๋นตั๋วข้าบ่ต๋าย จักปั๋นหมายจูหนุน กระตำบุญมาหล่อตานตุงตอดมหา หื้อได้กล้าป๊นจากตางตุ๊กข์ยากเคืองขี นางบุญมีน้อยนาฏก็อภิวาททูลลา แล้วหยิบเอายาวิเศษหนีจากเขตดงขวาง ดันต๋ามตางไปสู่ป่า ต๋ามตางป่าใหญ่ นางเตียวไต่กระพรากก็ปะขังคากนอนต๋าย ย้อนจ๊างป๋ายเหยียบย่ำ มันนอนคว่ำอยู่ป่าไม้ นางนอดลาเล็งหัน รีบเร็วปันเข้าใส่ เอายาใส่ตี้ปาก พญาขังคากดงนา ก็คืนมาบ่จ๊า แล้วมันก็จ๋ากล่าวถ้อยถามนางยอดซอยอำมารา ว่าสันใดจ๋านางนอดเนา เตียวไต่เต้าดงเขียว มาคนเดียวบ่มีกู้ ได้มาอยู่สองหน้า โผดจีวิตข้าขึ้นมา จักไกลกล้าไปสู่ยังตี้อยู่แดนใด บ้านมีไหนนั้นไส้ ขอจุ่งได้ไขจ๋า นางบุญนาอำมาราก็ไขขีญากล่าวแก่ ว่าตั๋วข้านี้ต่ำก้อย ป้อเอามาปล่อยดงตัน ได้หลายวันแต๊ไส้ ปิ๊กบ่ได้เมืองคน บ่ฮู้หนแห่งห้อง บ่ฮู้จ้องตางไป ขอจะไข จีบอกหนตางออกไปดี หื้อข้าแด่เต๊อะนา นิทิตังขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา สุวรรณพรหมมา ผูกถ้วนตี้สี่ ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็จบไปแถมต๋อนนึ่ง ในเรื่องของสุวรรณพรหมมา ตุ๊ลุงได้เตสน์เตสนามาเถิงยังผูกถ้วนตี้สี่ ต๋อนตี้นึ่งเนาะ เรื่องราวก็ก่ำลังเริ่มม่วนงันสั่นเร้า ได้เนื้อหาสาระ ในต๋อนนี้ ยักษ์ตี้จะมากิ๋นอำมารา ก็แถลงเปตมาเหมือนเดิม เซาะหาอำมารา ปืนเก๊าไม้ ใต้ร่มไม้บ่หัน ก็ฮู้ว่า เออ ตุ๊กแก ตกโต หรือกับแก้ตั๋วเนี้ย ถ้าจะเอาอำมาลาไปซ่อนไว้ในขวงไม้ ก็แถลงเปตเป๋นเสือ จะตะปบขึ้นไปหาตี้ขวงไม้ ตี้ไหนได้กับเข้หันเข้าใส่ สูมาเต๊อะ เยี่ยว เยี่ยวใส่ เยี่ยวเข้าต๋า เยี่ยวเข้าต๋า ถูกใส่ต๋าอันเยียะเยียะตี้เป๋นแถลงเปตเป๋นยักษ์ ต๋าบอดตกลงมาปุ๊บ ลวดหายแซบ กับแก้กับอำมาลาก็รอจ๋นเวลารุ่งเจ๊า ก็กับแก้หรือว่าตุ๊กแกหรือว่าต๊กโตนะ ก็เลยบอกหื้ออำมาลาว่า เออ ลงไปได้แล้วเนาะ ไปเซาะว่าหากิ๋นได้ละ ต๋อนนี้นางยักษ์บ่มีละ ก็ลงมา อยู่มาบ่เมินนานก็ นางก็ใค่ปิ๊กบ้าน ใค่หันป้อหันแม่ว่าเป๋นจาใด ขอต๊กโตหรือตุ๊กแกหรือกับแก้นะบอกหนตาง หรือว่าขอไปส่ง กับแก้หรือต๊กโตก็ว่า โอ้ เฮาไปบ่ได้ ด้วยบุพกรรมของเฮาเนี่ย เมื่อก่อนเนี่ยเฮาเป๋นตุ๊เจ้า ก็อยู่ในศีลกิ๋นในธรรม ก็ได้โผดผายจาวบ้านตวยเต๊อะ ก็ตี๋มีดตี๋หยังหื้อจาวบ้านจาวจองโผดผายเปิ้น มีอยู่วันนึ่ง เส่ามันหลุ มันแตก ก็เลยใค่มาเซาะหาไม้ ว่าจะเอาไปแป๋งเส่า ก็ไปปะใส่ต้นไม้ไหคำต้นเนี้ย แล้วก็กึ๊ดปฏิพัทธ์ใค่ได้ พอปิ๊กไป ก็ปรากฏว่ากรรมก็มาเถิงมาเติงตวย พยาธิพยำก็มาเบียดเบียน จิตใจ๋ขณะนั้นก็กึ๊ดเถิงกะเนี่ยต้นไม้ไห จ๋นกระทั่งมรณภาพ ข้าก็เลยได้มาอยู่ตี้นี่ มาเฝ้าตี้เนี่ย บ่ได้ไปตางใดเตื้อ กำนางปิ๊กไปเถิงบ้านเถิงเมือง ขอทำบุญสุนตานมาหื้อข้ากำเน่อ ด้วยก๋านตานธรรม หรือว่าตานตุงเหล็กตุงตองมาหื้อข้ากำ อำมาลาก็ฮับปาก จากนั้นต๊กโตหรือกับแก้ ก็มอบยาวิเศษหื้ออำมาลา โดยบอกว่ายาเนี่ยข้าได้มาจากเตบุตรเตวดาเปิ้นเอามาปั๋นมาหื้อ ต๋อนตี้เปิ้นเสด็จลงจากสรวงสวรรค์มา ก็เอามายื่นมาปั๋น ซึ่งความวิเศษของยานี่ก็คือ ถ้าไปปะใส่สิงสาราสัตว์ก็ดี คนก็ดี ตี้ต๋ายจะเมินบ่เมินก็จ้างเต๊อะ หื้อเจ้าบีบยานี่ใส่ปากมันเน่อ แล้วจีวิตเขาก็จะปิ๊กฟื้นขึ้นมา และเมื่อนั้นน่ะ เขาก็จะจ้วยจะโผดจะผายเจ้า อำมาลาก็ดีอกดีใจ๋ ก็ไหว้สาลากับแก้หรือตุ๊กแกหรือต๊กโตน่ะ ตี้เก๊าไม้ไหคำ แล้วก็ดั้นด้นออกไป ไปปะใส่ด่านแรก ไปเจอใส่ข้างคาก ข้างคากต๋ายแห้งแก๊กแด็ก ก็ใจ๋นึ่งก็ใค่ทดลอง ใจ๋นึ่งก็ใค่โผดผาย ก็เลยตั้งจิตอธิษฐานไหว้เถิงบุญคุณของกับแก้เตปาฮัก แล้วก็เอายาเนี่ยหยอดใส่ปาก หยอดใส่ปากข้างคาก ข้างคาก ภาษากำเมือง ภาษาไทยก็คือคางคก เนี่ย ฟังรายก๋านตุ๊ลุงได้หลายอย่างนะ เออ มันเป๋นอะหยังข้างคาก ละอ่อนเดี๋ยวบ่ฮู้จักข้างคาก ข้างคากก็คือคางคก กับแก้ก็คือตุ๊กแก ตุ๊กแกก็คือต๊กโต ได้หลายศัพท์เนาะวันนี้นะ ศัพท์ละ 200 พอนางอำมาลาเอายาใส่ ข้างคากก็ฟื้นขึ้นมา แล้วก็ถามตี้มาตี้ไป อำมาลาก็ก่ำลังเล่าเรื่องราวหยังหื้อฟัง ก็ค่อยติดต๋ามฟังไปเนาะ วันนี้ตึกเต้าอี้ ก็เดี๋ยวก็เวลาก็เว้ยล่วงเลยมาจะนักละ เหลือเวลาแหมน้อยเดียวจะหมดเวลา ต้องขอสุมาเนาะ มันเถิงคันคอยุบยุบยิบยิบ อากาศบ่ดียามเจ๊า ก็เข้าสู่โหมดต๊ายรายก๋านเนาะ ก็เดี๋ยวเฮาจะได้อู้กั๋นหน้าไมค์ ก็วันนี้ขออนุโมทนาบุญขอบคุณเนาะ ก่อนตี้จะเปิดหน้าไมค์ ขอบคุณอนุโมทนากับโยมแม่ทองทิพย์ วรรณภา วิเวกวนาราม ได้มาร่วมบริจาคในก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ เป๋นจ๋ำนวนปัจจัย 500 บาท แล้วก็ขอบคุณคุณครูโยมอินทร์ คุณครูประนอม อุ่นเรือน ศูนย์เด็กเล็กอนุเชษฐ์น้ำบ่อเย็น ศรัทธาวัดวังสิงห์คำ ตะวาเป๋นวันครบรอบอายุวัฒนมงคลวันเกิดเปิ้น ก็ร่วมโมทนาบุญมา 1,251 บาท แล้วก็มีโยมแม่มาแดงตา มีโยมทวี โยมดาหวัน หรือป้อทวีแม่น้อย ก็ร่วมโมทนาบุญมาตะวานี้ ก็ขอขอบคุณตวย แล้วก็ยังมีโยมปี้มาลี สิงโต อันนี้ร่วมบริจาคสี สีสำหรับทาพื้นตั๋วหนอน ทาไปคราวแล้ว ต๋อนนี้มันยังซ่อม ไล่ซ่อมอันเก่าตวย ทาทับไปแหม ก็ขอบคุณเนาะ ในส่วนของก๋านปิดทองพระเจ้า ปิดคำพระเจ้า ต๋อนนี้ช่างหรือศาลาได้ตี๋ราคาออกมา ตะวานี้เขาส่งรายก๋านมาหื้อ ก็คงต้องใจ๊ปัจจัยนักอยู่ ตะวานี้เปิ้นตี๋ เปิ้นแจ้งราคา ตึงหมดจะใจ๊งบประมาณอยู่ประมาณ 370,000 บาท 370,000 น้อยเหลือบนวิหารไปหน่อย บนวิหารนี้เสี้ยงไปเกือบ 500,000 โดยแยกเป๋นองค์ เป๋นองค์ เป๋นองค์มา โดยมีต๋อนนี้ทุนเฮามีอยู่แสนป๋ายหน่อย ก็ต้องรณรงค์หาอยู่ ตางโยมปี้อ้ายธนวัฒน์เปิ้นเป๋นทุนเดิมมาหื้อ 100,000 ญาติโยมศรัทธาเฮาจ้วยมาต๋อนนี้ก็ได้ประมาณเจ็ดแปดปัน คนละเล็กละน้อยก้อยลิหอมไป ศาลาก่ำลังแจ้งรายก๋านมาตะวา ก็ใผจะฮ่วมบุญกุศลตวยก็เจริญปอนเจิญเน่อ ปิดทองหลวงพ่อพระเจ้าตันใจ๋ ตี้วัดวังสิงห์คำ ซึ่งต๋อนนี้ก็รอแรงจิตแรงใจ๋ของญาติโยมศรัทธา ตี้จะร่วมโมทนาบุญ ก็แจ้งความจ๋ำนงได้ เอาละเนาะ เวลาเหลือแหมน้อยเดียว ก็จะได้เข้าสู่โหมดต๊ายรายก๋านอู้จ๋ากั๋น ก็มีข่าวฝากประชาสัมพันธ์มาเน่อ เจิญร่วมงานพระราชทานเพลิงศพ พระเดชพระคุณหลวงปู่พระเทพวุฒาจารย์ หลวงปู่ชูเกียรติ อดีตเจ้าอาวาสวัดเจดีย์หลวง ตำบลพระสิงห์ อำเภอเมืองเจียงใหม่ ซึ่งจะได้มีก๋านพระราชทานเพลิงศพในวันเสาร์ตี้ 20 กุมภาพันธ์นี้เน่อ ตี้วัดเจดีย์หลวง เปิ้นจะอาราธนาสรีระสังขารลงปราสาทวันตี้ 14 กุมภา วันวาเลนไทน์นะ แล้วก็จะพระราชทานเพลิงในวันเสาร์ตี้ 20 เน่อ ก็ประชาสัมพันธ์หื้อศิษยานุศิษย์ร่วมกั๋น อ้าว เข้าสู่โหมดหน้าไมค์ ใผจะอู้จะจ๋ากับตุ๊ลุงเข้ามาได้เน่อ อู้จ๋าประสานหน้าไมค์ มีก่อเอ่ย 081 783 6540 เจริญปอน วันนี้ป้อเลี้ยงแซงคิวไอ้เบลเน่อ โอ้ แซงคิวเนาะ วันนี้แซงคิว ครับ เจริญปอน โอ้ บุญนักบุญแหน่เนาะ ตกลงราคาไปแล้วเนาะครับ เดี๋ยวจะโทรแจ้ง บ่ได้ตกลง ดีละครับ ยัง สบายใจเลยเน่อ ยังบ่ได้ตก ทำอะไรเป็นอะไรก็บอกกันเนี่ยแล้ว ยังบ่ได้ ครับ ยังบ่ได้ตกลง แต่เขาแจ้งราคา ไม่ได้ตกลงเตื้อ อ๋อ แจ้งราคามา แจ้งมาละ บ่ได้ตกลงเตื้อ ครับ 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 เดี๋ยวจะบอกหื้อเน่อ มันดีงามเหมือนตางบนนั่นด้วยเนาะ ตึงเต็มอกเต็มใจ๋เนาะ เดี๋ยวจะเพาะบอกหื้อเน่อ ต๋อนนี้ ทองคำแต๊ๆ นั่นน่ะ ยังบ่ได้ตกลงเขาเตื้อ เขาแจ้งมาอยู่ ครับ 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 เจริญปอนเน่อ ครับ สาธุ โอ้ ตั้งใจ๋ครับ อัจฉริยะ สาธุ สาธุเน่อ ไหว้สาครับ ไหว้สาครับ ดูแลสุขภาพด้วยเน่อ อากาศเดี๋ยวนี้นะ โอ้โห สาธุ มันแน่มันนอน สาธุ อนุโมทนาเน่อ เจริญปอน พระแก้วสามประการ พระพุทธ พระธรรม พระสงฆ์ รักษาท่านพระครูพิสิทธิ์เจราภรณ์นะครับ สาธุ เจ้าวัดวัดบางสิงห์คำ ครับ ไหว้สา สาธุ สาธุ เจริญปอน วันนี้ไอ้เบลตกอันดับเน่อ วันนี้ป้อเลี้ยงธนวัฒน์มาก่อนอันดับแรก อ้าว สายต่อไป ต๋อนนี้ก็แจ้งไปก่อน ยังบ่ได้ตกลงเปิ้นเตื้อ เปิ้นคำนวณแต่ละองค์ละองค์มาหื้อ ราคาองค์นั้นตะอั้นตะอั้น ยังบ่ได้ตกลงเขาเตื้อเน่อ ก็เดี๋ยวก็ต้องรอหลายๆ ศาลา ตี้ไหนถูกและดี อันนี้คือราคาของวัด ก็บ่ใจ้ว่าถูกแล้วบ่ดี บ่เอานะ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 ไปไหนหมด ลุกเน่อ ลุก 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 เวลาเหลือแหม 3 นาที 4 นาทีจะหมดเวลาแล้ว เข้ามา 0817836540 อู้จ๋าประสานหน้าไมค์ ต๊ายรายก๋านมรดกธรรมกำเมือง ในเฟซบุ๊กต๋อนนี้ก็มีโยมอัญชลี คำกิติเนาะ เข้ามา โยมณภัทร ประภาวริศ เข้ามาตางเฟซบุ๊ก ตะกี้ก็มีเจ้าหลายต้าน อ่านบ่ตัน เตศน์ธรรมตวย ต๋าก็ผ่อหน้าเฟซตวย ไหลขึ้นเลียะ เลียะ เลียะ ก็ขอขอบคุณตวย เด็กหญิงจันทร์คำ ตะวาก็โวยวาย วันนี้มีหยัง ตื่นตั้งเมื่อตี 4 ละเจ้า เออ ฮู้ละ ตื่นตี 3 ตี 4 อะ แล้วตะวาเป๋นใด ตกลงวิทยุหลุ บ่หลุเจ้า มันอันแหะตี 1 มันไปผ่อแหะตี 1 แล้วก็โจมดีอันนี้ เออ ก็นี่หัดผ่อเน่อ ผ่อทีๆ แล้วก็โจมเน่อ เจ้า เออ สาธุ อนุโมทนา อันวิทยุตั๋วเปิ้นเปิดเยิกเยิกเยิกแหมคืน ไปฟังแหมคืน แล้วก็โทรมาเดือด มันยังบ่ออกอากาศวะ เออ อยู่ใก้จะบอกหมอกไม้แซ่โจดสักกำ เวลาจะโทรจะเช็คหยัง หมุนหื้อมันดีเหียก่อน อันอี่แม่บ่ได้ยินน่ะ ก็เปิ้นว่าเฮาเอาโทรศัพท์เน้นหื้อผ่อเปิดเยิกเยิก นี่มี แปลว่าไปฟังแหมคืน มันไปได้ใด อ้าว แม่ปราณีว่าจาใด สาธุเจ้า ฟังอยู่ เอาว่าแหละ อู้แหละ อู้โวยๆ กะ จะไปดักหยังอะ เจ้า เจ้า ว่าใด ว่าจะเซาะ เออ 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 อันนั้นอู้นอกไมค์ อู้นอกไมค์ ห้ามอู้หน้าไมค์ บ่อู้ละเจ้า เออ สาธุ อนุโมทนา อู้หน้าไมค์บ่ได้ อายเปิ้น อาย เออ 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 ห้าม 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 ไปอู้นอกนะ เออ เจริญปอนเด้อ สาธุ เจริญปอน โยมแม่เปิ้นยังโพสต์สดเอามาหน้าไมค์บ่ได้ นี่มันไปทั่วโลก ไม่ได้ เออ ต้องเอาออกหน้าไมค์ เวลาอันนั้น ไอ้ จะยังมาหื้ออู้หลังไมค์เนาะ ห้ามอู้ออกมาหน้าไมค์ อ่ะ เข้ามา ใผมีใผแหม 0817836540 ปี้อ้ายฟ้ารุ่ง จงเจริญว่า ขอเบอร์โทรกลับ 0817836540 ใผจะอู้จ๋าประสานหน้าไมค์เข้ามา เหลือเวลาอีก 2 นาทีสุดท้าย วันนี้มีใผจะมา พ่อฮู้ลืมไปละ เปิ้นโทรนัดรายก๋านมา ใผจะฮ่วมบุญกุศลกับตุ๊ลุงเนาะ ค้างแหมหลายแสนอยู่นะ ปี้อ้ายธนวัฒน์ สุสิงห์คำ หรือป้อเลี้ยงส่ง เปิ้นหื้อมาแสน ศรัทธาเฮาร่วมกั๋นตังวิทยุ ตังศรัทธาวัดวังสิงห์คำ ยังบ่เถิงหมื่นเตื้อ ตี้ศาลาตี๋มานี่นะ 300,000 ป๋าย เกือบจะ 400,000 ต้องหาแหมประมาณ ปู้นน่ะ 200,000 ป๋ายแก่ๆ 300,000 นี่เต๊อะ ต้องหาแหมประมาณ 300,000 เปื้อเฮาจะแต่งหั้นแต่งนี่ตวย ต๋อนนี้มีตี้เฮาจะมีโครงก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ครูบาศรีวิชัย หลวงป้อสด หลวงปู่ทวด สมเด็จโต แล้วก็ฐานดอกแต้นพระ ก็ต้องใจ๊นะ อาจจะค่อยๆ แป๋งไป ได้กี่องค์ก็ว่าไปตวย ก็ลองดู ต๋อนนี้ศาลาเสนอราคามา แต่ยังบ่ตกลงเตื้อ ก็เดี๋ยวจะต้องถามศาลาอื่นตวยพ่อง หลายๆ ศาลา ถ้าเฮาไปเอากับศาลาเดียว บางศาลาเปิ้นก็กู้ดูตังค์เนาะ เปิ้นตึงบ่ไหน เปิ้นเอาเฮาเนี่ย ก็ลองผ่อไว้ โอ้ อันยังดักปิ้ง มีใผอู้ตวยตุ๊ลุงแล้วกา มีใผก็จะลาแล้วเนาะ เวลา 6 โมง 57 นาที เหลือแหม 2 นาที นาทีสุดท้ายจะได้คืนเวลาสถานี เผื่อเปิ้นมีข่าวต้นชั่วโมง ใผจะอู้จะจ๋าตวยตุ๊ลุงก็เข้ามา วันพูกนี้วันเสาร์ก็คงต้องเปลี่ยนเรื่องธรรมเนาะ แล้วก็จะทดลองออกอากาศตางเฟซบุ๊กนี่ไปแหมสักสองสามเจ๊า ก็เดี๋ยวก็จะต้องกลับเข้าไปตี้สถานีมรดกธรรมเนาะ ลวดแจ้งผ่านญาติโยมตี้เข้ามาชมมาผ่อตางเฟซบุ๊ก เพียงแต่ว่ามันมีเพจของวัดตี้ตั้งไว้ จื้อว่าสถานีมรดกธรรมกำเมือง ก็ถ้าเฮาละช่องตางปู๊นก็เดี๋ยวมันก็จะ เปิ้นจะตัดไปเหมาะ อันนี้เป๋นถ่ายทอด ถ่ายไลฟ์สดตางเฟซบุ๊ก อันนั้นก็เป๋นเฟซบุ๊กเนี่ย แต่ว่ามันมีแหมช่องนึ่งบ่ดายเนี่ย แต่ว่าโยมอะ ว่าปันไปผ่อตางสถานีมรดกธรรม มันยังบ่หันหิ้นน่ะ ถ้าใผตี้เล่นไลน์ เล่นเฟซ เล่นหยังได้ก็ลองเข้าไปผ่อเนาะ ตี้ตางปู๊น แหมสักสองสามเจ๊าก่อน ช่วงนี้ยังอยู่ตี้นี่อยู่ เดี๋ยวถ้าวันใดจะย้ายไปปู๊นก็จะบอก อ้าว เจริญปอน แม่จันดี มาปิดท้าย หนาวปะเถาะ มันเย็นๆ นะ อากาศเปลี่ยนแปลงน่ะ เป๋นไอแหบ ๆ หนาว ลุกแล้วยัง ลุกเมินละ อ๋อ เออ สาธุ มาปิดรายการ ยังบ่หลับบ่ตื่น เออ มาปิดรายการ เจ้า เจริญปอน เจ้า ขอบคุณเน้อ นมัสการ สาธุ เจริญปอน ขอบคุณโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เอาละเนาะ เวลาหมด หมดเวลา ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร ป้อออกแม่ออกศรัทธาไปก่อนเนาะ ก็วันนี้ขอหื้อเป๋นวันแห่งความสุข วันนี้วันแอ่วของปี้น้องจาวจีน แต่ว่านี่เป๋นวันไหว้ ซินเจียยู่อี่ซินนี้ฮวดไช้